안녕하세요. 양신TV 거대 고양이 나항식 수의사입니다. 오늘은 여름철엔 개도 감기에 안 걸린다라고 하는데 고양이가 간혹 호흡기 질환 때문에 오는 경우가 많아서 많은 분들이 개인적으로 카톡이나 메신저로 물어봐요. 얘가 이거 왜 그래요? 라는 분들이 있어서 오늘 묘이보감 코너를 준비했습니다. 고양이의 호흡기 증상 대표적인 질환 중에 하나인 고양이 천식입니다. 많은 분들이 생각보다 천식이요? 이런 얘기하면은 이렇게 영화 보면은 막 그런 거 있잖아요. 천식인 주인공이 갑자기 막 월드워 Z 보면 고양이 천식 거긴 고양이가 안 나오나. 헛소리 하지마 임마. 아들이 천식이 있어가지고 흡입기를 구하기 위해서 막 가는 장면들이 있어요. 그래서 막 갑자기 이제 호흡이 막 가빠지고 이런 것들을 생각할 수 있죠. 사람의 천식이라고 하면은 많은 분들이 영화나 드라마에서 갑작스럽게 호흡이 가빠지고 호흡을 할 수 없는 단계, 이거를 천식이라고 많이들 알고 계실 거예요. 그렇다면 고양이 천식은 똑같을까? 궁금해하실 것 같은데요. 고양이 천식의 정의는요, 정확하게 얘기하면 고양이 기관지염의 다른 말이라고 생각하시면 되고요. 기관지염이 어떻게 보면은 알러지성 기관지염이라고 보시면은 좋을 것 같아요. 알러지성 기관지염이다 라는 말은 또 다르게 얘기한다면은 면역 매개적인 기관지염인 거죠. 천식은 사람도 그렇지만 면역 매개적인 질환이에요. 그러니까 갑작스럽게 면역 매개적인 문제로 인해서 호흡이 안 좋아지는 거예요. 기관지가 좁아지거나 호흡이 가빠지는 건데, 호흡하기가 힘들어지는 건데, 고양이도 마찬가지입니다. 기관지에 염증이 생기면서 호흡이 가빠지고 기침 증상을 보이는 거예요. 하지만 여기에는 몇 가지 특징이 있고요. 어떻게 하면은 고양이 천식 구분을 하고 증상을 판단을 해서 관리를 할 수 있는지, 진단, 치료, 관리 방법에 대한 팁들을 오늘 하나씩 설명해 드릴까 해요. 고양이 천식이라고 하면은 면역 매개적인 질환이라고 제가 설명드렸잖아요. 이 면역 매개적인 IgE라고 하는 면역 매개체에 반응해서 나타나는 질환이라고 보시면 돼요. 이 면역 매개적인 질환의 특징이 뭐냐? 천식은 갑자기 나타났다가 갑자기 사라지기도 하고, 예상하지 못했던 상황에서 호흡이 가빠지고 갑자기 기침을 하고 예상하지 못했던 증상이 발현된다라고 보시면 됩니다. 그리고 대표적으로 이 기침이 저는 할아버지 기침이라고 해요. 할아버지 기침처럼 목을 좀 쭉 내고 흉내를 좀 심각한 질환인데 흉내를 잘 못해요. 영상 자료로 제가 첨부하겠지만 이게 약간 진짜 못하겠다. 난 왜 연기가 안 되는 걸까? 새소리 같은. 이게 잘 안 되네. 이런 소리가 나요. 좀 약간. 이게 좀 괜찮은데? 이런 소리가 나요. 좀 약간. 이게 좀 괜찮은데? 목을 좀 빼고 고양이가 혀를 내민 상태에서 할아버지 같은 기침을 하는 경우가 있어요. 기침은 상부 호흡기 기침하고 하부 호흡기 기침으로 나눌 수가 있는데, 상부 호흡기라고 하면은 비강, 콧구멍이라던가 넘어가는 이 상부 호흡기 쪽의 기침의 경우에는 보통 들이마실 때 기침, 애치 하는 경우, 이렇게 들이마실 때 하는 경우가 많고요. 하부 호흡기, 폐 쪽에 있는 기침의 경우에는 숨을 내뱉을 때 하는 경우가 많죠. 말 그대로 고양이 천식이라고 하는 거는 면역 매개적인 기관지염이기 때문에 보통은 숨을 내뱉을 때 난 왜 연기가 안 되는 걸까? 얘기한 것처럼 몸을 쭉 빼고 내뱉으면서 할아버지 같은 기침을 하는 특징이 있다라고 보시면 됩니다. 죄송합니다. 제가 너무 흉내를 못 내요. 그래서 원인은 되게 다양해요. 특발성으로 나타날 수도 있고요. 가장 대표적으로는 이제 면역 매개적인 질환이기도 하고요. 알러지에 의해서 반응하기도 하고, 아니면은 연기를 흡입해서 발생하기도 하고요. 되게 다양하게 원인이 있다라고 보시면 됩니다. 샴 종류가 좀 잘 나와요. 샴과 생활하는 보호자님들은 우리 고양이가 목을 내밀고 엎드려서 할아버지 기침을, 호흡을 내뱉을 때 이렇게 한다면 얘가 지금 천식이 있는 건가? 라고 보시면 좋을 것 같아요. 난 왜 연기가 안 되는 걸까? 그러면 암컷과 수컷의 차이는 있을까라고 본다면은 거기에 성별의 차이는 없이 호발하는 질환이라고 생각하시면 됩니다. 나이를 생각한다면요, 어린 나이에 걸린다라기보다는요, 성묘에서 중간 나이, 그러니까 보통 성묘면서 1살 이상의 중간 4살에서 6살 사이, 이런 성묘에서 더 호발한다, 잘 걸린다라고 보시면 좋을 것 같아요.
진단은 어떻게 하냐라고 하면은 이런 특징적인 기침 소리 가 있기 때문에 이러한 특징적인 기침을 하는 행동으로 빠르고 쉽게 진단이 되기도 하고요. 가장 기본적으로는 흉부 엑스레이 촬영을 통해서 진단을 받을 수 있어요. 그래서 만약에 이러한 기침이 우리 고양이가 갑자기 한다, 여름철인데 겨울도 아니고 얘가 감기 걸릴 것도 아닌 것 같은데 왜 이런 기침, 할아버지 기침 소리를 내지? 라고 한다면 가까운 동물병원에 방문하셔서 흉부 엑스레이 촬영을 하실 것을 꼭 추천해 드려요. 치료 및 관리, 물론 원인에 따라서 다를 수는 있습니다. 단순 기관지염이면은 기관지염을 치료하면 좋아질 수도 있겠지만 면역 매개적인 질환, 알러지성인 기관지염이기 때문에 지속적인 관리가 필요해요. 사람도 천식을 완치는 하지 않잖아요. 왜냐하면 증상이 있을 때 흡입기를 사용한다던가 증상이 심하면 내복약을 먹는다던가 이러한 소염제를 먹음으로써 증상을 개선시킨다고 보시면 됩니다. 그래서 일반적으로 고양이들은 에어로켓이라고 하는 흡입기가 따로 있어요. 강아지보다 고양이 천식은 훨씬 좀 호발하는 경우가 많기 때문에 고양이 천식 환자들을 위한 고양이 흡입기가 따로 있습니다. 그래서 고양이 천식을 앓고 있는 보호자님들의 경우에는 평상시에 고양이가 천식 증상을 보였을 때 호흡이 되게 안 좋아지기 때문에 위급한 상황에는 이러한 흡입기를 바로 즉각적으로 대주시는 것을 추천해 드리죠. 근데 또 고양이들 성격상 이거를 쉽게 안 하기 때문에 평상시에 증상이 없을 때도 이 흡입기에 익숙해지는 교육이 필요할 수도 있어요. 만약에 증상이 심각해서 온 경우에는 입원 치료까지 하는 경우도 있고요. 네뷸라이저나 아니면은 사람 이비인후과 가서 하는 호흡기 치료라던가 입원 치료라던가 주사 및 내복약 치료, 약물 치료도 같이 동반하는 경우도 있습니다. 항상 질환이라는 거는 가볍게 기관지염이 발생하는 경우도 있고 중간 정도 심각하게 나타나는 경우까지도 있기 때문에 이 증상 단계에 따라서 이러한 것들을 동물병원 담당 전문 수의사 선생님과 상의하에서 판단하고 관리하는 게 올바른 선택이실 수가 있는 거죠. 천식을 관리하는 약물들은 스테로이드 처방을 하는 경우가 조금 많고요. 그 다음에 기관지염, 기관지가 좁아져서 이러한 호흡을 하는 경우가 많기 때문에 흡입기나 먹는 약 처방에는 기관지를 확장시키는 약물을 처방하는 경우가 많다라고 생각하시면 돼요. 그리고 면역 매개적인 질환인 경우에는 면역력을 오히려 억제시키는 면역 매개적인 약물을 추천하기도 합니다. 알러지 반응 때문에 이러한 증상을 나타낼 수도 있기 때문에 주위 환경에 혹시 고양이가 알러지 반응은 없는지 이러한 알러지에 대한 검사를 해보는 것도 도움이 될 수도 있어요. 저는 번데기 알러지가 있어서 번데기 알러지 때문에 호흡을 못한 적이 있거든요. 비슷한 경우라고 보시면 될 것 같습니다. 알러지 반응이 단순하게 피부의 발진, 피부가 빨개지고 얼굴이 붓고 이런 증상도 있지만 호흡과 관련된 폐포의 부종이라던가 기도의 협착이라던가 이런 거 일으킬 수 있기 때문에 혹시 알러지가 매개가 돼서 천식을 일으킬 수 있는 상황을 고려해서 알러지 검사를 해보는 것도 추천을 해드려요. 모기에 대한 알러지가 있다, 파리에 대한 알러지가 있다, 진먼지 진드기 알러지가 있다, 고양이가 있다면 이러한 것들은 관리가 조금 더 필요하겠죠. 천식은 고양이의 생명을 단축시킬 만큼 되게 위험한 질환은 아니에요. 대신에 삶의 질에 영향을 미칠 수 있는 질환이기는 합니다. 평상시 관리를 잘 해주시면 도움이 될 것 같습니다. 고양이 천식에 대해서 묘의보감을 통해서 알아봤는데요. 오늘 내용이 도움이 되셨다면 구독과 좋아요, 알람, 댓글까지 부탁드릴게요. 안녕.